ފަލަސްތީނުގެ މުގައްދަސް މިސްކިތެއް ކަމުގަވާ މަސްޖިދުލް އަޤްޞާއަށް ނަމާދުކޮށް އަޅުކަން ކުރުމަށް އެތައް ބަޔަކު ޖަމާވަމުންދާއިރު، ޣައްސާނަކީ 1971 ވަނަ އަހަރުން ފެށިގެން އެ މިސްކިތަށް ނަމާދަށް ދާ ފަލަސްތީނުގެ ރައްޔިތެއް. މާތް ﷲގެ ގެކޮޅުތައް ކަމުގަވާ މިސްކިތްތަކަކީ އެއްބަޔަކު އަނެއްބަޔަކު ފެނިދެނިވެ ސަލާން ގަލާންކޮށް، ގުޅުން ބަދަހިކޮށްދޭ މަދަރުސާއެއް ކަމުގަވެސް ވެގެންދާއިރު، މިސްކިތަށް ދާ މީހުންނަށް ފޮނި ހަލުވާޔާ ކުޑަކުދިންނަށް މެޓާ ބެހުމަކީ ޣައްސާނަށް ލިބޭ އުފަލެއް. ޣައްސާންގެ އިންތިޒާރުގަ ތިބެނީ ހަމައެކަނި އެތަނަށް ދާ މީހުން އެކަންޏެއް ނޫން. މަސްޖިދުލް އަޤްޞާ ހިމެނޭ މައިދާނުގަ ވަށާގެންވާ ހުރިހާ ދޫނި ސޫތްޕާ ސޫތްޕާ ޖަނަވާރުތައްވެސް ކޮންމެ ދުވަހަކުހެން ޣައްސާން އަންނާނެ ވަގުތަކަށް އިންތިޒާރު ކުރަމުންދޭ. އަޤްޞާ މިސްކިތަށް ގޮސް ކޮންމެ ވަގުތަކު ނަމާދު ކުރުމުގެ އިތުރަށް އެ ސަރަހައްދުން ދިމާވާ މީހުންނަށް ހަދިޔާ ދިނުމާ އެ ސަރަހައްދުގަ އުޅޭ ދޫންޏާ ބުޅަލަށް ގަވާއިދުން ކާންދިނުމަކީ ޣައްސާނަށް ލިބޭ އުފަލެއް. ޣައްސާން ބުނި ގޮތުގަ 1971 ވަނަ އަހަރުން ފެށިގެން އަޤްޞާ މިސްކިތަށް ދިޔުމުގެ ނަސީބު އޭނާއަށް ލިބިފަވާއިރު، އޭނާ ފުރަތަމަ ކާންދެމުން ގެންދިޔައީ އެންމެ ބުޅަލަކަށް. ނަމަވެސް އެއްބުޅަލުން ދެބުޅަލުން އެހެން އިތުރުވަމުން އައިސް މިހާރު އޭނާގެ އިންތިޒާރުގަ 40 ވަރަކަށް ބުޅާ އޮވޭ. މީގެ އިތުރަށް އެ ސަރަހައްދުގަ އުޅޭ ދޫނި ސޫތްޕާ ސޫތްޕަށް ކާންދެމުންދާއިރު، އެ ސޮރުމެންނަށް ކާންދިނުމަށް މެދުވެރިކުރެއްވީ ﷲ ތަޢާލާ ކަމަށާ، ﷲއަކީ ހުރިހާ ކަމަކަށް ވެސް ކުޅަދުންވަންތަ އެންމެ މަތިވެރި ރަސްކަލާނގެ ކަމަށާ، އެކަމަށް ޝުކުރު އަދާކުރާ ކަމަށް ޣައްސާން ބުނި. بسم الله الرحمن الرحيم. واحد، اثنتين، ثلاثة، أربعة، من ضمن أكثر من 20 قطة. بسبب الطقس اليوم. ޣައްސާން ބުނިގޮތުގަ މާތް މުގައްދަސް މިސްކިތް މަސްޖިދުލް އަޤްޞާއަށް ފަލަސްތީނުގެ ރައްޔިތުން ވަނުމަށް މަނާކޮށްފަ އޮތް ދުވަސްވަރު އެ މިސްކިތަށް އޭނާއަށް ނުވަދެވުމުން ރައްޓެހިންގެ އަތަށް ދީގެން ބުޅަލާ ދޫންޏަށް ޚާއްޞަ ކާތަކެތި އެމީހުން މެދުވެރިކޮށް ބަރާބަރަށް ފޯރުކޮށްދެމުން ގެންދޭ. މީގެ އިތުރަށް ބަލިހާލު ހުންނަ ގޮތުން ޣައްސާނަށް ނުދެވޭ ދުވަސްދުވަހު ރަހުމަތްތެރިޔާގެ އަމިއްލަ މަސައްކަތެއް ގޮތުގަ ދެކިގެން އެކަން ބަރާބަރަށް ކޮށްދެމުންދާ ކަމަށް ވެސް ބުނި. މަސްޖިދުލް އަޤްޞާއަށް ކޮންމެ ދުވަހަކު އެތައް ސަތޭކަ މީހުންނާ ކުޑަކުދިންނަށް ޒިޔާރަތް ކުރަމުންދާއިރު، އެތަނަށް ޒިޔާރަތްކުރާ ކުދިންގެ ހިތުގަ އިސްލާމް ދީނުގެ ރިވެތި އާދަ އަށަގަންނުވާ ދީނީ ލޯބި އާލާކުރުމަށް ވެސް ޣައްސާން މަސައްކަތް ކުރޭ. السلام عليكم ورحمة الله وبركاته. ردوا. سلام. ޖަރުސަލަމްގަ ހުންނަ މުސްލިމުންގެ އެންމެ މުގައްދަސް އެއް ބިނާ ކަމުގަވާ މަސްޖިދުލް އަޤްޞާއަށް ޒިޔާރަތްކުރާ މީހުންނާ ދޫނި ސޫފާ ސޫތްޕަކާ ޖަނަވާރުތައް ވެސް ޣައްސާނަށް ޚާއްޞަ ލޯތްބަކާ ގަދަރެއް ދީފަވާއިރު، އެ ސަހަރުގެ މީހުން ބުނާގޮތުގަ ޣައްސާނަކީ ހުރިހާ ޅަދަރީންގެ ބައްޕަ. واحد، اثنتين، ثلاثة، أربعة.